나무에서 보석이 생긴다고? 이건 물방울처럼 보이죠. 하지만 이건 비도 이슬도 아니며 소나무에서 나오는 송진입니다. 이 진액은 아주 오랜 시간이 지나면 호박이 되기도 합니다. 그래서 돌처럼 보이지만 처음부터 광물은 아닙니다. 나무에서 흘러나온 진액이 시간을 거쳐 굳어 만들어진 것이죠. 호박은 쉽게 얻을 수 있는 재료가 아닙니다. 나무에 작은 상처가 생길 때만 아주 조금씩 나오고 수년 수십 년 동안 서서히 만들어집니다. 시간이 지나면서 끈적하던 진액은 투명하거나 황금빛으로 굳어갑니다. 이렇게 굳은 호박은 장신구나 공예 재료로 오래전부터 사용되어 왔습니다. 자연이 만든 이 재료는 지금도 특별하게 여겨집니다.